ए बुधु के दिन जे बड़ तागड़ा दिछे रे धूपटा, बड़ खतरनाक गरम लागছে ना। ए चला बोलते नहीं लगे, बड़ खतरा दिछे धूपटा, कोनो करते नहीं पाराছে। এ বলতে না লাগে, বড় খাতারনাক দিছে গো ধূপটা, কিন্তু এ তো এবার কি জানি মাটির সাথে ফাটাই দিবে নাকি, ওর কম দিচ্ছে না ধূপটা, বড় তাগড়া আসে দিছে কিন্তু রে। কি বলবি রে মাংরা, এত কাম সাম করতে নাই পারাছে। কোন দিকে কি বলে যে হেরি হাড়িয়া সাড়িয়া খাতে যাবো, চল না কোন দিকে। চলো ভাল লাগি না গরমটা মে, গরমে হাড়িয়া খেলে তুই গম পাইলা একদম মজা লাগে না, যাবি নাকি? হে তো ঘেরি নয়, খাতে তো মন রহে হোক, কিন্তু যে নাই মোর মাইকিটা কেদিন নাই খাতে বন্ধ করে দে গো, কিবা বলে বরত মানছে না কি বলে লা वे जाने आरो दे घर में माने हाड़िया साड़िया निशा पानी जेगिला एकदम व्यवहार करते माना करी है। तो माने खाবার তো মন রহে, লেকিন আরো মানে এটাই গম পাচ্ছে না তুই যে ঘরে কি রকম চলছে। ঘন্টা মোরও তো বহুত মন যাতে রহে, নহলে তো মুই হিয়া বসল নাই থাকতে, এখন লাগে তোমাকে দেখেই পাতি যে হাড়িয়া কাহা থাকে হুয়া মাংরাই থাকে। তে চালা মই সস্তারি তোর সঙ্গে কোন দিকে খাতে যাব নাকি, তোর তো তবে বরত মানে নাকি ঘরে, তবে মুই যাবো কেন বস, মুই খাই আসতে লাগবে, নহলে তো নাই হবে। এতনা গরমটা মে ঘন্টা থাকতে নাই পারাছে, একদম এতনা গরম দিছে আর নাই খালে আর কাহা হই। তবে হে পেট গিলা ঠান্ডা করি মই যাচ্ছি রে, তুই থাকো। আর না কি বলবো আর বলতে তো নাই পারাছে না কোনো, তবে হলে তুই যা কি জান, মুই তো মানে খাবার তো মন রহে আর গম পাচ্ছি না মাইকিটা যেটা বলে আর মানে চলতে লাগবে, নহলে তো নাই হবে না। তুই যা কি জান, মুই আর কি বলবো আর মানে বহুত মকো খাতলে তো মন যাতে রহে হলো, আর কি করবি উপায় নাই কেন, তুই যা বিয়া সেয়া নাই পাবি। খালি আর যখন তক মানে বরতটা মানা হবে তখন লোকে মানবো, ওকার পিছে তো মানে খাবো, তুই যা তবে এখন বিয়া নাই পাবি। ঠিক আছে থাক তবে মুই যাচ্ছি। হ্যাঁ হ্যাঁ যা। হে তেরিকা কি যে এগুলা বরত সরত মানা মানি রে, ঘন্টা মোর বহুত লস আছে। হে তেরিকা এখন লোকে কি জানি বুধু কুয়াতে কে কি জানি, চালা এই মাইকিটাই তো কি যে বরত গেলা মানছে উয়ে জানে আর রে। ए साला मांगरा गाछगुड़ी में बैठल है, इके जगह देखबो तो जाबे नकी। किरे मांगरा गाछगुड़ी में बैठी दी जे बड़ खतरा गरम लागছে ना। ए নাই বল রে গম পাচ্ছি নাই, বড় খতরা গরম দিছে, বাড়ি में थोड़ा काम करते रही है, घामाई के दस शुरू बुरू हो जाही, तार पीछे आरो मैं बिसनटा ले लिया गाछगुड़ी में बैठ देही। कहाँ जाबी तुई? कहाँ जाबी माने तोर सामने आसे रही, ठंडा हुआ दवाई गेले खाते जाबे, चल कोन दिके बड़मा घर दिके। से भाई घंटा मोरे घंटा इतना मिस्टेक होছে রে, এরাই কুয়াতে কি জানি জাতি কলে এ মাইকিটা কিবা কবি বরত গিলা রাখি কেনে চালা দিগদার হচ্ছে, এখন তো মোর পেটেই গরম হচ্ছে। কি সচ্ছি মাংরা না যাবি নাকি, মুই এই খুয়াবো না, তোকে কিনতে নাই লাগে না, 1 কেজি কিনলেই হয়ে যাবে দুজনকে। কি বলছি মানে মানে যে হেরি হলে ক ঢুংলু মুই যে নাই যাতে নাই পারবো নাকি, হেরি ঘরে নাই মাইকিটা কিবা বরত মানি হে কোটা কারণ সে যাতে নাই পারবো, বেয়া সে নাই ফবি আর যা তোরাই খাই আর নহলে তো উপায় নাই কে মুইও খাতিক মানে গম পাচ্ছি ন একদম যে কি যে নাই গিলা নাই করি বলে নিয়ম নীতি গিলা, তুই যা খাই মুই নাই নাই যাব। নাই যাবি তবে? নাই যাব তুই যা। ঠিক আছে তবে নাই যাবি তো, আরো মানি চলতো লাগে না ওগুলা, কিবা কিবি গর্ভবতী গিলা থাকলে কাটাবে কো, ওটা কারণ সে কি জান বরত মানছে, তবে তুই নাই যা তুই থাক। ধেত তেরিকা দুইটা মিস্টেক হয়ে গেলে রে, অফার মে পাই থাকতি ঘন্টা এই শালা কি যে নাটক গিলা নিকলা জানো মাইকি গিলা, এই শালা কি বরত সরত গিলা, ধেত তেরিকা। কি হলে তোর বাড়ি মে কাম করতে আর আসি কে গাছগুড়ি মে বই কি হলে? এটা গরমটা মে হারলা নাই করতো কি হলে যে দেখছি না কেতনা খতরনাক ধূপ দিচ্ছে ঘন্টা, এতনা ধামাকা। কেতনা টানো গরম দেহে যে, হ্যাঁ ওটাকে সহ্য করতে নাই পারছি, ও বাড়ি মে যেতনা আছে হাবি গিলা ছুলিয়া দাই করবি সান হতলে, গম পাচ্ছি না আজকে আমাদের ঘরে কীর্তন করব, ওটা কারণ তোকে ছুলতে বললি আর তুই আসি কে বই দেহি যাবি ছুলকে আদায় করবে। এ চুলবো শুন রো একদম গরমটা মে যে নাই মোর মাথা কামে নাই করছে না, ওতনা খাতরা গরম দিছে তুই তো দেখছি ন, হ্যাঁ এতনা একদম মানে ফাটাফাটি গরম দিছে ঘন্টা থাকতেই নাই পারাছে, আর হুয়া মোকে গরমটা মে চুলা করাছি। না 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 যা যা ছুলিয়া দাই করবি যা সান হতলে ছুলিয়া দাই করতে লাগবে, কীর্তন করতে লাগবে, হ্যাঁ দেখছি আর ঘরে কি রকম ঘরে গতি গিলা ঢুকছে, ওটা কারণ কীর্তন করা আছে, তুই আর সবদিন পানি খাইলে ওগুলা পানি খাওয়া কম হবে কীর্তনটা করলে। ধর ধর এগুলা কথা গিলা তুই কেনে বিশ্বাস করিলা বারু, হ্যাঁ ফালতু কথা গিলা কে বললে যে তোকে গর্ভবতী ঘরে আহে যে গর্ভবতী কাটাবে পানি কম খুয়া হবে, এইগুলা করি কে লাভ নাই কেন, হ্যাঁ এইগুলা তো খুয়া বস্তু ন, নিজে যদি নাই খাবি হলে সে ন কেউ তোকে ঢালিকে নাই খুয়াবে ন, হ্যাঁ মুই তো নিজে সেই খাইলা না, মোকে কোনো গর্ভবতী লাগে নাকি যে মুই যে একদম মানে কোনো হেরি হইকে খাইলা যে, হ্যাঁ কোনো গর্ভবতী এগুলা নাই বলেলা গম পাচ্ছি আটাঙ্গি মুহি না হলে। হবে দে এতনা লেকচার নাই মার যা চুলি কাটাই করবি কীর্তন আদি করতে লাগবে, যা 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 বটি থাকলে না হবে যা। পুটকু কাহা গেলে যে? ও কাহা যায় হে পার্ক মে কাহা যাবো বলে? উহাকে তো মোর সঙ্গে কমসে কম কাম লাগাই দিতে পারি, হ্যাঁ দেখছি মুই বুড়াই গেলি আর বেটাটাও ডাঙর হলো আর একদম এতনা কাম করাইলা যে মোকেই, হ্যাঁ উহা কি কমসে কম বলবো লাগে তুই? বলবো লাগে মানে তোর বেটা নাই লাগে নাকি, তুইও তো বলতে পারি। মুইও তো বলতে পারি, তুই কি বলতে নাই পারি নাকি? তুই আর মা নাই লাগি নাকি? হ্যাঁ একদিন দেখলি না উগার খাতিরে কিরকম ঝগড়া হলে, হ্যাঁ তুই আরো এখন যাহে কাহা পার্ক ন কাহা হুয়াও দেখবি না ছকড়ি গিলাকে ঝুকাবে, উকার পিছে ঝেংটা মোরে মাথা মে আসবে, তুই বুঝাবি দেই তোর বেটাকে, নহলে কি ঘন্টা সবকে পিটি মুই। হ্যাঁ সবকে পিটি তুই তো বুঝাতে পারি, তুই বলে আর ঘরকে বড় মাথা বলে। তুই কি নাই পারি নাকি? হ্যাঁ মুই কোন দিকে কভার করব রে, ঘর দিকে ন ছুয়াটাকে কভার করব না ঘর দিকে না তোকেই কভার করব, হ্যাঁ তুই তো পারি না বুঝাতেলে। কোন দিকে কভার করব? এখন মোকে কভার করতে নাই লাগে, যখন কভার করব তখনই করব লাগছিল এখন, হ্যাঁ নাই লাগে যা তুই কাম করবি যা আগে, তার বিচার ওইগুলা ফালতু বাদ গিলা নাই বলতে থাক। তুই যা আগে ওগুলা ছুলি ছুলা আদায় করবি, যা, মুই যাচ্ছি। হ্যাঁ, যাচ্ছি। এ সালা এতনা গরম দিছে হলে ভি মাইকিটা কাম করাছে। কে যে ইয়াকে বাতাই দিলে কেন এই নাটক গিলা কিবা, মানে কি যে আর গ্রহ গতি লাগে ঘর মে। মুই নিজে সেই খাইলা পানি টানি আরো একদম, মানে এইগিলা অন্ধবিশ্বাস কথা ন। হেট। এই শালা হান্দের পুটকু ভি কাহা গেলে জানো? একদম মানে মোর দিকেই গেলেক নই, অকল ছকড়ি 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 এ হতে থাকিলা। মুই যেরকম বেটা ওরকম, মুই ছকড়া কোনে এরকম রহিছে, ও মোর বেটাটা মোর দিকেই গেলেক। মানে এ শালা কি বলবো আর, বাপটা এরকম হয় না আগে যাতে রে। এখন কি বলবো আর, আনুক দে বহু একটা মান হলেও ঘরে ঘন্টা অলপ সুখ হবে। ওয়াও, নাইস, বড় মজা রে বস্তুটা। এ পটকু, কি হলে? ওই ওই ছকরিটা যে বেলাক সুন্দরী দেখাচ্ছে, আমাকে পটাই দেন। হেট, মুই না পারবো ঘন্টা। একদিন ছকরি কেন মার খালি, হ্যাঁ, দিন যে মুকে এগুলা ইন্টারেস্ট চলে গেলে না। এখন ছকরি ছকরিকে ভালো না লাগলা হলে ভি আর পার কাছে যাই না, গম পাচ্ছি না। এনে এলো ঘুরতে আর মুকে এত ভালো না লাগে না আজকাল এগুলা। তুই নিজে প্রপোজ মারবি যা, কি বলবে কি না এটা তুই জানি দিবি রে। মুই নাই জানি, ঘন্টা একদম মার খাই কেন নাই, মোর মন সন ভাঙি গেল রে। এ জান, যা, ট্রাই করকে দেখ মোর কারণে, তোর কারণে নাই লাগে, তোর তো আহে রে পিঙ্কি। এ মুই নাই পারবো রে, গম পাচ্ছি না। মুই যদি একবার বলি না, পটবে কে? কেনে বলতো, কেনে? পরবুস মারা মোর একটা টেকনিক হেন, মানে মুই বললেই পটবে। যে পিঙ্কিকে দেখলি না কিরকম পটাই দিলি, তার পিছে আর এদিকে আহে ওই যে লাইনটার তিনটা, মান ওইগুলা কারণ তো নাই বললে ঢের হয়ে গেল জানো। হ্যাঁ, ঘন্টা একে সঙ্গে সবগুলো যদি পাই যাবে না, হ্যাঁ, তো স্যান্ডেল কেতনা নম্বর স্যান্ডেল সব গালাই পাঠাই দিবে। ও কারণ সে মানে এগুলা অলপ বেশি নাই পটাবো বলতে, নাহলে মুই এখান থেকে পরপোজ মারিয়ে দিতি। এ জানো, যা, মোর কানে ট্রাই কর। এ মুই নাই পারবো রে, রহ, মুই বলে দেখছি। যা, বলে দেখছি, যা। এক্সকিউজ মি ম্যাডাম। এ ফুটকু, কোনে নাই বললো যে ভয়রি है কি জান? এ নাই রে, ওতনা মজা মালটা, তুই ভয়রি है বলছি তো গুঙ্গি है কি জান? রহ, আরেকবার ট্রাই করছি। যা, ট্রাই করবি, যা। এই হিয়া যে ছোকরা দুটা বসিয়া হে, তোকে কোনো ভয় নাই লাগছে নাকি? হ্যাঁ, আর তুই যে একলা হিয়া ছকরি বঠলাহি, ভয় নাই লাগছে কেন? মোকে কি কের ভয় লাগবে? মোকে কোনো কে ভয় নাই লাগছে কেন? ও আচ্ছা, হয় নাকি? ভয় নাই লাগছে কোনো? হ্যাঁ, যদি আমরা মন বদলি যায় হলে তুই তো কি করবি তখন? হ্যাঁ, আর হিয়া তুই একলা একলা বঠালি, কে বাঁচাবে? হয় নাকি? মোকে কে বাঁচাবে? যদি মুই এখন হিয়া কাপড়া খানি গুলো যদি ফাড়ি দিব, ওর পিছে চিরলাই দিব, হলে সে তোদের কি হবে? পুলিশ আসিকে তো তোদেরকে পিছুয়াড়া লাল করে দিবে। হ্যাঁ, কি বলতে ভাবছি মোকে? হ্যাঁ, এ পুটকু, হে মুই জিতিয়ে বলি পালি না, গম পাচ্ছি নাই। চল চল, যাবো চল, ঘন্টা ই খাতরা है, পুলিশ উলিশ কে বাদ গেলে বলছে। চল চল, যাবো চল, নিয়ে থাকা ভুলে है। হ্যালো, হ্যাঁ, এ পার্ক মে আসবি তো? হ্যাঁ, এ দুটো ছোকরা নাই, একজন লাল শার্ট পিন্ধে আর একজন বোগা। হ্যাঁ, এ একটা মাংরাকের বেটা লাগে বলে। হ্যাঁ, মোকে মানে জিতি বলাতে। হ্যাঁ, আসবি তো? হ্যাঁ, পুলিশ লাই করে। হ্যাঁ, পুলিশ লাই করে আসবি।